เฮ้ย ระวังน้ำหนักลดอะ ผัวปะได้ น้ำหนักสิลด ผัวสิปะ แน่ เริ่มบ่งามแล้ว เริ่มบ่งามแล้ว ยาวไปค่ะ สวัสดีค่ะ ไม่ได้กลับค่ะ เพื่อนๆ เตรียมตัวจะเดินทางแล้วค่ะ นางลิซซี่ทำไมยังมาเต้นอยู่ ทำไมไม่ไปเตรียมตัว พาสปอร์ตยังไม่ได้ค่ะ ไม่รู้จะได้ไปกับเพื่อนหรือเปล่านะคะ เฮ้ย บุญ อีลิซซี่ บุญบ่ฮอด กทม. จะได้มาเต้นอยู่นี่ล่ะค่ะ บ่ได้เมือดอก จะเมือเอิ้นมันมาเต้น ถามว่าอยากไปบ่ อยากไปพร้อมหมู่ค่ะ จะเฮ็ดจั่งใดล่ะคะ พาสปอร์ตน่ะ เฮ็ดหลังเจ๊อำมาลาแค่ 2 มื้อ แต่ของเจ๊อำมาได้ตั้งแต่วันที่ 22 ของเจ๊ซีเพราะว่ายังบ่ได้ หมายความว่าแนวใดคะ บ่อยากให้ไปบ่คะ หรือว่าแนวใด ตั้งใจ เฮ้ย มื้อนี้ก็ยังอยู่งานแต่งเพื่อนสาวนี่ล่ะ พี่น้องคะ อยู่ในบ้านนี่ล่ะ ใกล้ๆ กับบ้านเจ๊ซี พี่น้องคะ งานนี้สังเกตเด้อ งานนี้มีแต่ผู้หญิงนะ บ่มีผู้ชายมาเจือปน มีนางกะเทยคนเดียวปนหมู่ เพราะผู้ชายก็สินั่งเป็นระบบระเบียบ งานนี้เป็นงานของผู้หญิงเด้อ โพด สิมีแต่เพื่อนเจ้าสาวนะคะ เจ้าบ่าวบ่เกี่ยวนะคะ อันนี้เป็นมีแต่เพื่อนเจ้าสาว เจ้าสาวเฮาเมาแล้ว เจ้าสาวได้ที่แล้ว เจ้าสาวเริ่มบ่เห็นไผแล้ว เริ่มใส่แว่นแล้ว เอาเจ้าสาวเฮ็ด เต้นคือเวียดดู เต้นคือเวียดดู ฮะ บอกพ่อบอกแม่มึงบ่ งานนี้เป็นงานผู้หญิงค่ะ มีแต่ผู้หญิงเต้น เฮ้ย บ่แม่นเฮือนเจ้าบ่าว บ่เกี่ยว อันนี้เฮือนเจ้าสาว เพื่อนเจ้าสาวเต้นอย่างเดียวโลด เออ งานนี้มีแต่ผู้หญิงล้วน เพื่อนเจ้าบ่าว ฝ่ายผู้ชายก็นั่งเป็นระบบระเบียบกันไปนะคะ งานนี้ผู้ชายไม่เกี่ยวค่ะ ผู้หญิงสู้ตาย เอ้ย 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 เมาแล้วก็คาบบักกุ้งบักโป้งไปเลยบัดนี้ เห็นนมไหม มีนมมาฝาก นนท์ กินนมไหม จืดหรือเค็ม นม จืดรสหวาน เอาไหมเนี่ย ของแท้นะ เอาแล้วบักบุ้งนะ คันบักบุ้งเอาแล้วบัดนี้ โอ้ เอาไปละ เอาไม่หลั่นไม่บูด ใช้ได้อยู่ นมบูด โอเคอยู่ ร้านกะหัวได้เหรอ พี่ดาว หมู่เตรียมตัวสิเดินทางแล้วค่ะ นางลิซซี่ยังแห่ๆ อยู่ค่ะ แถวบ้านนี่ค่ะ ก็คือพาสปอร์ตยังไม่ได้ค่ะ คือสิบ่ทันหมู่แล้วล่ะค่ะ ก็มาพักผ่อนจักหน่อยค่ะ เต้นตั้งแต่ไปมื้อเช้านี่ เฮาก็หยุดตอนนี้แหละค่ะ ไหนบอกว่าจะไม่ตี้บอก ไม่ได้ตี้ ตี้อะไร ตี้ก็สอดแจ้งเหรอวะ โอ้ย ไปกินหลาย เอาพัก ผ่อน กินแต่น้ำหัวเสียนี่ อาหารนะ เมื่อเช้าเรากินหลายนี่ค่ะ เมาบอกคะ ไม่ได้เมา อันนี้ฉลองอะไรกันคะ กินตำ ตำ สบายดีป้าลุง เดินเด้ สบายดีไหมคะ สบายดีป้าลุง เออ ไอ้เจ๊ก็กินนมเถาซีน่ะ กินปะ กินบ่ กินนมเถาซีน เอาไป กระบวงบ่ายเท่านี้แหละค่ะ ที่ได้มันบ่ได้พาสปอร์ตน่ะก็ได้ อยากไปพร้อมหมู่ก็บ่ได้ไป ในเมื่อมันบ่พร้อมก็คือบ่พร้อมนะคะพี่น้องเอ้ย ที่สี่หรือไปได้ไหมหรอ มื้อนี้ที่ 4 แล้ว มื้ออื่นที่ 5 พวกสามสาวพวกเพิ่นก็สิเดินทางแล้ว แต่ว่านางนี่ก็คือสิยังบ่ทันได้ไปนะคะ ได้พาสปอร์ตเมื่อใดก็คือสิไปมื้อนั้นนะคะ คันบ่มีแนว คันบ่มีการเปลี่ยนแปลงนะคะ อันถามงานให้ยิงทิพย์ก็เพิ่นยังบ่ทันได้ตอบ เพิ่นว่า แชทถามแล้วถามอีกนะคะ ผู้อันเฮ็ดพาสปอร์ตให้ก็ได้ สำหรับก็อุกอังทางใจ เฮ็ดนั่นก่อน เอ้ย หลังเจ๊อำมาลา 2 มื้อแค่นั้นพี่น้องเอ้ย แต่ว่าของเจ๊อำมาลาได้ตั้งแต่วันที่ 22 แต่ก็บ่ได้ลื่นกันหลายมื้อ สิลื่นกันอิหยังคะ มันมาขัดขวางอยู่แต่ของนางซีนี่ บ่อยากให้ไปบ่คือใดคะ ฮะ บ่อยากให้ไปบ่คะ ทำไมนะ ฉันไม่เหมาะกับกรุงเทพตรงไหน ดูสิ ออกจะหน้า ออกจะโก โก โกแบบโกมาก ผิดเหรอ ผิดสิ ว่าแล้วก็อยากอารมณ์เสียหน่อยนึงนะคะ แต่ก็บ่มากค่ะ บ่เป็นหยังค่ะ เพราะว่าช่วงนี้นอนหลับดีขนาดเลยพี่น้อง กินข้าว คือยาเนาะ หลับอีหลี หลับยังหลับอยู่เท่าเดี๋ยวนี้ ยาอีหยังไป สูง ยาเกาหลี ได้กินดูแล้วแหละ อันนั้นแหละ กินทุกวันสิคะ เห็นบ่หน้าฉันน่ะเบ่งลุงอยู่ เบ่งหมูนอนเบ่งบ่ ยังอยากหลับ เมื่อวานนี่แฮงลงมาแต่บ้านใหม่นะ ขับรถก็อยากหลับ ลงมา ไม่ได้หลับ รู้สึกว่าหลับดีนะพี่น้องเอ้ย หลับแท้หลับ กินบ่ได้ ยาดีนี่พี่น้อง โอ้ย เพิ่นว่าคันเบิดเดี๋ยวเพิ่นสิฝากมาให้ โอ้ย กินค่ะ ขอบคุณนะคะล่วงหน้า กินหลายแหละของหวาน อยากกินแต่ข้าว มีหยังกิน นี่ อยู่ในงานน่ะมีแนวกินพี่น้องเอ้ย แต่ว่าเพิ่นมีแบ้ว่าซั่น แต่เจซีบ่กินแบ้ เหม็นขี้โพนมัน ครอบครัวเลยบ่กินแบ้ บ่แม่นว่า เด้ อันนี้ บ่กิน บ่กินแบ้ ทางว่าบ่กิน บ่กินบ่ ของหวานบ่กิน กินแล้วอยู่หั่น บ่กิน ซิบหลาย โอ้ย ของเอื้อยเฮ้ย ซิบหลายแล้วเนี่ย มื้อคืนเนี่ย มื้อนี้ อันชุดน่ะก็กลายเป็นชุดอันนี้หมดเลย หลับเลยแต่ก่อน 2 โมงเมื่อคืนเนี่ย อีหยัง เอาก็เป็นในนั้นไง แตงโมไง แตงโม แตงโม แตงโมบ่ เอาน้องเก็บไว้ซะก่อนนะคะ พูดว่าเขาเห็นก็กู เห็นว่ากู เห็นคือกูน่ะบ่มีความคิด มื้อนี้สู้เขาเห็น อันเพิ่งมัดนะ สู้สิเขา สู้สิว่าเท่าไหร่กู ฟังน่ะยังๆอยู่ เขาเห็นให้กูนะ ถูก คันซั่นน่ะก็บ่อยู่ นมแต่หลอดแต่เปื่อย ซั่นก็เหี่ยเบิดบ่ คันซั่นเพิ่นก็บ่อยู่ เก็บไว้ก่อนนะคะ อย่ามาล้างนมก่อนเด้อ ยัง ทวนทางหลังนะคะ ทางหลังก็ทุกแก้วแม่ แม่แม่เฮ้ย อาบน้ำนี่ ว่างทางใจเด้อพี่น้องเอ้ย เกิดเป็นกะเทยผู้เดียวในบ้านนี่ก็ทำเขาสิเฮ็ดให้ อีหยังคือมันแน่นแท้ งานน่ะก็มีแต่งาน สี่กันแล้ว ผู้หญิงค่ะ หมดเลย วันนี้ผู้ชายเจือปนเต้นแซวซะอยู่ นี่ นี่ไงนะนี่เนาะ บูน มันอยากเล่ามือกุ้งไง เฮ็ดอีหยัง บูน ดึงโลด อยากกินกุ้ง หึ อยากกินกุ้งนะ อ๋อ ขาดซะแล้วเนาะ จี้อีก ไป โอ้ย จี้อีกมาแม่ ซื้อมาใหม่อีก โอ้โห ข้าวโพด เกินไปแล้วได้ ตกลงก็คือยังอัน บ่ได้ไปพ่อหมู่เด้อพี่น้องเด้อ บอกคนแน่บอก คันนั้นพาสปอร์ตมามื้อใดก็สิตามไปทีหลังนะคะ เพื่อนๆจะไปก่อนนะคะ เจสีบุญบ่สมเครื่องค่ะ ก็เลยสิได้นั่งรถทัวร์ไปนี่แหละ คันได้ไปกะ ไปหมู่ไปก่อน คันน้องทิพย์ เบิ่ง บ่ทันมีงาน บ่ทันได้ไปก็เจสีไปผู้เดียวแวมๆค่ะ จักสิฮอดไสนะคะ ถ้ารับนี่เด้อ ผู้ใดรู้จักเจสีก็เห็นก็ทักทายเด้อค่ะ เดี๋ยวติดตามพุ้นล่ะ มื้ออื่นพุ้นล่ะพี่น้องเอ้ย จังใดก็ได้ เพราะว่าโทรถามอันพาสปอร์ตเพิ่นก็ยังเซเว่เงียบอิ่มซิมอยู่ บ่มีสัญญาณตอบรับ หรือว่าเพิ่นบ่ได้บ่ เท่าใด เบิดเดือนนี้สิบ่ได้บ่คะ สั่งขึ้นหน้าก็แล้วเพิ่นก็ บริการแม่ดี สวัสดีค่ะ อาบน้ำแบบนี้กลับไปในงานใหม่นะคะ